เลยค่ะ พี่น้องจ้า เห็ด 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 เราไม่ได้เห็ดไลออนเมน แต่เราก็ยังดีจ้ะ ได้เห็ดนางฟ้าอยู่ นี่เจอฝนเลยพี่น้อง สวยงามอลังการมาก เปื่อยเลยค่ะ ดูค่ะพี่น้อง นกเขาแมวบ่ หรือว่านกอะไรอันเนี้ย ที่มันกินไก่พี่น้องจ้ะ โอ้ ตัวบักใหญ่เลยจ้ะ นี่ขนาดอยู่ตั้งไกลนะนี่ ซูมเอา ตัวใหญ่แฮงพี่น้อง นั่งตบโปะอยู่ ซูมได้แค่นี้แล้วนะ เดี๋ยวจะเบิ่งดู เนี่ย มันตื่นเลย เขาเปิดกระจกรถ โอ้ ออกสีแดง สีน้ำตาล สีแดง สีแดง แดงน้ำตาลเนาะ งาม ตัวงามค่ะ หมาข่อยนี่โดนกินแล้วเด้นี่ ใหญ่กว่าลิโออีก มายามเห็ดที่ถิ่มไว้สองก้อนงามๆ โดนเอาไปแล้วจ้า ดูตั้งแต่อยู่นี่ก็ฮู้ละ อาทิตย์หนึ่งอะพี่น้อง จะเหลือเหรอเนี่ย เหลือแต่ซาก ดูดิ แทะไปนู่นด้วย อันนี้ด้วย เอาไปหมดเลย สองก้อนเรา เลยลูก มามิมา พามาถ่ายรูปกับเห็ด อดเลยครับผม ไม่ได้เป็นนายแบบเลย กลับบ้านกันดีกว่า ไปดูแดดดี้ทำอาหารแธงก์สกิฟวิ่งให้กินเนาะ เบิ่งพี่น้อง เห็ด มารุ่นนี้ว่าแม่นบ่มีเห็ดพี่น้อง เบิ่งแน่ โอ้ย เพิ่นลักออกใหม่ มีเห็ดหูหนูพร้อมอยู่ตรงพุ้น เอ้ย พี่น้องจ้า อันเก่าเพิ่นก็เปื่อยก็เน่าไปละ ว้าย จังสิต้องมาย่างหาเห็ดแล้วจ้ะพี่น้อง บ่ได้เห็ดไลออนเมน แต่ก็ได้เห็ดนางฟ้าค่ะ นี่เห็นบ่ ต้นเก่าเด้อค่ะ แต่เพิ่นออกอยู่โคนต้นไม้ ว้าย เริ่มเปื่อยค่ะ ให้พี่น้องสิได้ปาดเอาแต่ดอกเพิ่น เพราะว่าข้างล่างเพิ่นเปื่อยแล้วพี่น้อง จะสวยงามมากเลยค่ะ เดี๋ยวขอเอาก่อนนี้ก่อนเนาะ เราไม่ได้เห็ดไลออนเมน แต่เราก็ยังดีจ้ะ ได้เห็ดนางฟ้าอยู่ นี่เจอฝนเลยพี่น้อง สวยงามอลังการมาก เปื่อยเลยค่ะ เอ้า มันคือเปื่อยแล้วพี่น้อง เบิ่งแน่ ว้าว เบิ่งค่ะพี่น้อง เห็ด ใส่กะต่า เดี๋ยวไปล้างเอา ปาดเอาค่ะ เหลืองๆ นะ เพิ่นเปื่อย ปานเฮามาปลูกไว้พี่น้องเอ้ย ดอกใหญ่ๆ ดอกใหญ่ๆ ว้าย ว้าย ดอกใหญ่ๆ น่าสงสาร อันนี้ก็โดนน้ำเยอะไปพี่น้องนี่ โดนน้ำหลายแล้วเนี่ย เปื่อยเลย ว้าย เอ้ย น้ำห้อยสองดอกมันคือสิงามแฮงพี่น้อง เอา เพราะว่ามันโดนน้ำ เพิ่นคือสิงามคักอยู่ กลิ่นเพิ่นเริ่มออกแล้ว ว้าย พี่น้องเบิ่ง เอาไม่ได้เลย โอ้ย ปล่อยเห็ดเน่าน้ำ ไปปัดทิ้งไว้บ้านก็ได้พี่น้อง ขอนไม้เฮาก็หลาย ว้าย อุ้ย ดูนี่ โยนใส่กะต่า ว้า ดู เพิ่นก็เปื่อยเร็วเติบ เพิ่นโดนน้ำ จักเพิ่นขึ้นยามใด ตอนนั้นคือบ่เห็นดอกน้อยๆ เห็ดหูหนูจ้ะ มีเห็ดหูหนูนำ เห็ดหูหนู แต่ก็สิมาย่างหาเห็ดหูหนูนำเด้อพี่น้องนี่ นี่ค่ะ ดอกน้อยๆ กำลังออก นี่ค่ะ เล็กๆ เอง พี่น้อง เห็ดที่ได้ อันนี้ไปปาดเอา โอเคค่ะ ขอบคุณค่ะ นี่เขาบ่เก็บตั้งแต่รอบที่แล้วพี่น้องเบิ่ง เพิ่นถืกฝนเพิ่นก็เริ่มบานแล้วก็เปื่อย แต่ว่าเพิ่นทันได้เปื่อย เพิ่นเริ่มเป็นจั่งใดล่ะ แต่ว่าแก่แล้วก็เลยบ่เอาพี่น้อง น้องจะเห็นตรงที่เขาเก็บไปแม่นบ่ เนี่ยค่ะ บัดนี้มันเป็นรุ่นเดียวกัน มันขึ้นอยู่ข้างในค่ะ เนี่ยจ้ะ ขึ้นอยู่ข้างใน เนี่ยค่ะ เห็นบ่ ดอกเดียวกันค่ะ ดอกเดียวกันเพิ่นย้าแล้วค่ะเนี่ย เห็นบ่ ขนเพิ่นย้าแล้ว อันนี้คือเห็ดไลออนเมน เห็นไหม เพิ่นจะบ่ใหญ่กว่านี้แล้วค่ะ หมดแล้วค่ะ เพราะว่า เนี่ยค่ะ อันนี้เฮาก็จะถิ่มไว้เป็นเชื้อค่ะ เฮาบ่เอาไปจ้ะ ให้เบิ่งซื่อๆ นะคะ ขนเพิ่นยาวเต็มที่เลยค่ะพี่น้อง ยังยาวเลยค่ะ เห็นบ่ นี่ เนี่ยค่ะ เบิ่ง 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 ถ้ามันยาวมันจะฉีกออกจังซี่แล้วค่ะ อันนี้แต่พวกขนยาวค่ะ อันนี้ บางอันก็บ่ยาวเด้พี่น้อง บางอันก็ยาวค่ะ มันหลายสายพันธุ์ละมั้งเนาะ เนี่ยค่ะล่ะ ฉีกคือจังเห็ดเข็มทองเลยพี่น้อง โอเคจ้า นี่เพิ่นจะมีฮอยคมทูดออกค่ะนี่ นี่คมทูด เชื้อเห็ดคมทูดค่ะ เห็นบ่ จะเอาเชื้อเห็ดอันนี้มาไว้นี้ ไลออนเมน ไว้ตรงนี้ไปเลย มันจะเป็นต้นไม้ชนิดนี้ค่ะ ต้นโอ๊กอะไรอะ เลสโอ๊กเหรอ หรือว่าแบล็คโอ๊กหรือไม่รู้อะ ที่มันจะมีแบบเนี้ย ดำๆ แบบเนี้ยค่ะ เห็ดไลออนเมน และเห็ดไลออนเมน คมทูดอะไรพวกนี้เขาจะมักออกนำ เดี๋ยวเราก็ เอ้ย เข้ามาเบิ่งอีกข้างหนึ่ง เฮาเห็นแล้วพี่น้อง เนี่ย เนี่ย มันเปื่อยอยู่นี่ เนี่ยค่ะ อยู่ข้างล่าง อันนี้คืออะไร เดี๋ยวเราจะแคะเบิ่ง นี่เพิ่นเคยออกพี่น้องนี่ ว้าย อันนี้คือ เดี๋ยว ลักออกอยู่ข้างล่างพุ้น ว้าย นี่ค่ะ ไลออนเมนค่ะพี่น้อง นี่ค่ะ ไลออนเมน แอบออกอยู่ข้างล่าง ว้าย อีหยัง เอ้า มีอีกพี่น้อง แสดงว่า อ๋อ นี่เบิ่ง เบิ่ง มีคนปาดไปแล้วพี่น้อง เนี่ย ฮอยคนปาด ค่ะพี่น้องค่ะ เนี่ยค่ะ แต่ว่าอันนี้ส่วนมันเหลือ ส่วนที่มันเหลือมันก็เลยยาวออกมาค่ะ เห็นปะ เนี่ยค่ะ เอาไปเป็นเชื้อ อันนี้ก็ทิ้งเชื้อไว้ โอ้ ตรงนี้เป็นต้นมันอีกแล้ว ต้นเชื้อ ต้นเห็ดไลออนเมน แล้วก็ยัดเชื้อลงไป รัดเชื้อลงไป นี่เขาก็จะขึ้นไปเรื่อยๆ แล้วค่ะ แล้วบ่เห็นเด้อพี่น้อง หม่องนี้หม่องเฮาเคยเก็บนี่ เห็นบ่ ว้าย พี่น้องเบิ่ง มารอบที่แล้วมาส่องอยู่บ่เห็นจ้ะ อาทิตย์หนึ่งที่แล้ว ว้าย อาทิตย์หนึ่งนี่เพิ่นเร็วเติบ แสดงว่าก่อนนั้นที่เขาเอาไปก็ยังงามเลยแหละพี่น้อง เฮาถิ่มไว้โดนโพดจ้ะ เห็นบ่ โอ้ย จะเอาไว้ไหมเนี่ย คงบ่มีผู้ใดฮู้นะคือเฮาหรอกหว่า เอาไว้นี่แหละเนาะ เพิ่นบ่ทันได้อันนี้อยู่พี่น้อง เพิ่นยาวได้อีกอยู่เนี่ย แต่น้ำเด้อพี่น้อง เป็นน้ำ แปลกเด้อ เพิ่นแอบอยู่นี่ แอบออก ค่ะพี่น้อง ถิ่มไว้นี่ละ อยากฮู้ว่าเพิ่นสิใหญ่กว่านี้บ่ สิรอดสายตาคนบ่เนาะ เนี่ยเทื่อที่สองแล้วค่ะ เห็นอยู่ในโคลนเนี่ย ปีก่อนๆ พุ้น ปีหลังๆ ก็บ่ได้มาเบิ่งจ้ะ ปีหลังๆ ก็บ่เห็น มาเห็นปีนี้นี่ เพราะว่าบ่ได้มาเบิ่งประจำ คนอื่นอาจจะเห็นจ้ะ ก็จะวางเชื้อเห็ด เอ้ย ถิ่มไว้นี่เลย เอาไว้ปีหน้า นี่สิ หลวง โอ้ เนาะ เพิ่นออกแต่พุ้นแล้วบัดนี้ โอ้ เชื้อเพิ่นแล่นไปพุ้นเลยพี่น้อง นี่เชื้อเพิ่นก็มีเด่นนะ เห็นบ่ นั่นขาวๆ นั่นเชื้อเพิ่นเด่นนะ ปิดไว้คือเก่า เดี๋ยวหาตรงนี้เพิ่นแห้ง เบิ่งลักษณะโคมทูดค่ะพี่น้อง เบิ่งค่ะ มันสิออกเป็นเส้นตระกูลเดียวกันกับไลออนเมนนะคะ งามแฮง เพิ่นหลีตัวละพี่น้อง เพิ่นหลีอยู่ในกาบไม้ เฮ้ย หม่ามี้จอดรถนานแล้วนะลูก เอ้ย ถึงบ้านแล้ว เดี๋ยว เดี๋ยวครับ เดี๋ยว ถึงบ้านแล้ว หลับสบายเหรอ ถึงไหนแล้วลูก เราอยู่ไหนเนี่ย ฮะ หลับสบายจนไม่อยากจะลุกเลย Come on เร็ว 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 Come on, let's go. Come on, get out. หลับสบาย ได้นั่งรถเที่ยว ออกมาเร็วๆ ออกมาเร็วๆ ออกมา เป๊ะ เป๊ะทำไร เป๊ะ จะกระโดดขึ้นรถนะมึงอะ มองเหมือนจะกระโดดขึ้นรถเลย เฮ้ย ฮะ เป๊ะ ขอเรียกน้องเป๊ะ ฮัลโหล อันยองเป๊ะเป๊ะ ฮัลโหลค่ะ โอ้ จะเอาอะไรกับมามีคะ เป๊ะจะเอาอะไรกับมามี โอ้ย งอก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  สวย สวย สวย